ำเรียบสู้นังสภาคมการประกันชนายสังขายเปลืองเขตกรรม H Story ในรีขนงรุกเพียบนี้เมียนชมูทาวังอีมินเนียงเมียนรุกสมรสอาดบ้านสุเพียบริบสาปรมเตียงจีดิสัตพนายพิสาบรเตในมหาวิทยาลัยไทยตาครับบรรจับการศึกษาเนียงบานจุอเมริกาขนงกรมหนประจกรรมระบอสารอเมริกมุ้ยได้เมียนมกเงี้ยชินแอบบ่อปลาย5ឆ្នាំមុននាងបានស្គាល់មិត្តប្រុសម្នាក់ដែលមានឈ្មោះថាជូជីងអ៊ីងតាមរយៈបណ្ដាញសង្គមមួយជូជីងអ៊ីងធ្លាប់មានប្រវត្តិទៅបន្តការសិក្សានៅសហរដ្ឋអាមេរិកនិងធ្លាប់មានជីវិតអាពាហ៍ពិពាហ៍ម្ដងរួចទៅហើយហើយក្នុងអំឡុងពេលស្គាល់គ្នាជូជីងអ៊ីងគឺជាគ្រូបង្វឹកកីឡាមួយរូបតាមការរៀបរាប់របស់ស្ត្រីជាម្ដាយរបស់នារីវ៉ាងអ៊ីមីនបាននិយាយថាគាត់ធ្លាប់បានជួបមិត្តប្រុសរបស់កូនស្រីគាត់3ទៅ4ដងដែលឃើញថាបុរសជាផ្សងសានេះជាមនុស្សដែលចេះគួសមបាននិយាយពីកូនស្រីគាត់បុរសត្រកោជូគឺជាស្នេហាដំបូងរបស់នាងស្រឡាញ់គ្នាបានតែ2ខែគូស្នេហ៍មួយគូនេះក៏បានរស់នៅជាមួយគ្នាក្នុងផ្ទះនៅតំបន់ប៉ាន់ឆាវក្រុងស៊ីងថៃប៉ៃតែមិនយូរប៉ុន្មានវងអ៊ីមីនបានរៀបរាប់រឿងដែលខ្លួនបានជួបប្រទះទៅមិត្តភក្តិថាបុរសជាសង្សារចាប់ផ្ដើមប្រើពាក្យអសុរោះបោករបស់របរប្រើប្រាស់ហើយសម្បីតែពាក្យដែលធ្លាប់លេងសើចជាមួយគ្នាបន្តិចបន្តួចក៏គេអាចខឹងនាងបានដែរសង្សាររបស់នាងធ្លាប់ស្រែកខ្លាំងៗនិងបញ្ជាឲ្យនាងចាក់ចេញពីផ្ទះទាំងយប់ទៀតផងវ៉ាងអ៊ីមីនចាប់ផ្ដើមមានអារម្មណ៍និងសង្កេតឃើញថាសង្សាររបស់នាងមិនដូចពេលដែលស្គាល់គ្នាដំបូងឡើយហើយគេថែមទាំងមានរោគសញ្ញាជាមនុស្សប្រើហិង្សាទៀតផងទោះបីជាចាប់ផ្ដើមដឹងថាភាពផ្អែមល្ហែមនិងការយកចិត្តទុកដាក់លែងមានដូចពីមុនក៏ពិតមែនតែនាងនៅតែព្យាយាមចង់រក្សាចំណងស្នេហាមួយនេះថ្ងៃទី20ខែឧសភាឆ្នាំ2018វ៉ាងអ៊ីមីនបាននាំមិត្តប្រុសមកចូលរួមបរិភោគអាហារថ្ងៃត្រង់ជុំគ្នាជាមួយគ្រួសាររបស់នាងតែអ្វីដែលម្ដាយរបស់នាងសង្កេតឃើញនោះគឺអាកាសធាតុក្តៅហេតុអ្វីកូនស្រីគាត់ពាក់អាវដៃវែងរុំបិទជិតបែបនេះដោយក្តីងើឆ្ងល់គាត់ក៏បានសួរទៅកាន់កូនស្រីតែកូនស្រីបានជាឆ្លើយថាដោយសារតែម៉ាស៊ីនត្រជាក់របស់ភោជនីយដ្ឋានត្រជាក់ពេកទើបនាងស្លៀកពាក់បែបនេះជប់ថ្ងៃដដែលស្ត្រីជាម្ដាយចាប់ផ្ដើមមានអាការៈឈឺចាប់ក្នុងដើមទ្រូងនិងពិបាកដកដង្ហើមដែលអាការៈទាំងនេះគឺមិនដែលកើតឡើងលើរូបគាត់ឡើយធ្វើឲ្យស្ត្រីជាម្ដាយមានអារម្មណ៍មិនស្រួលក្នុងចិត្តជាខ្លាំងអារម្មណ៍នោះគឺធ្វើឲ្យគាត់អន្ទះសាចង់ជួបកូនស្រីជាបន្ទាន់គាត់បានព្យាយាមតាក់ទងកូនស្រីតាមបណ្ដាញទំនាក់ទំនងសង្គម LINE ទាំងកណ្ដាលអាត្រិតតែមិនមានការឆ្លើយតបឡើយមិនអស់ចិត្តស្ត្រីជាម្ដាយបានតាក់ទងទៅរកមិត្តភក្តិរបស់កូនស្រីដើម្បីសួរពីស្ថានភាពរបស់នាងប៉ុន្តែគ្មាននរណាម្នាក់បានដឹងពីនាងនោះទេថ្ងៃទី26ខែឧសភាបងប្រុសរបស់នារីនងគ្រោះវ៉ាងអ៊ីមីនបានសរសេរសំណេរមួយដល់វែងអនឡាញក្នុងបណ្ដាញសង្គម Facebook ដើម្បីស្វែងរកប្អូនស្រីនៅក្នុងសំណេរនោះបានបញ្ជាក់ថាក្រោយថ្ងៃទី20បន្ទាប់ពីបែកគ្នាក្រោយអាហារថ្ងៃត្រង់ជាមួយនឹងគ្រួសាររួចប្អូនស្រីបានចេញទៅជាមួយនឹងមិត្តប្រុសរបស់នាងតែបន្ទាប់មកគឺនាងមិនបានត្រឡប់ចូលផ្ទះជាមួយនឹងមិត្តប្រុសឡើយហើយមកដល់ពេលនេះនាងបានបាត់ខ្លួនរយៈពេល6ថ្ងៃមកហើយទូរស័ព្ទរបស់នាងមិនអាចទាក់ទងបាននោះទេក្រុមគ្រួសារបានស្វែងរកនាងយ៉ាងអន្ទះសារីឯតាមសម្ដីប៉ូលីសប៉ោះហៃសានបាននិយាយថាក្រោយនារីរងគ្រោះបាត់ខ្លួនបាន3ថ្ងៃក្រុមគ្រួសារបានមកប្តឹងដាក់ពាក្យបណ្តឹងស្ដីពីការបាត់ខ្លួនរបស់នាងទៅហើយតែរយៈពេល3ថ្ងៃសម្រាប់ដំណើរការស្វែងរកមនុស្សគឺមានភាពលំបាកនិងសង្ឃឹមតិចដោយសារតែវាបានកន្លងផុតពេលវេលាមាសសម្រាប់សង្គ្រោះមនុស្សប្រសិនបើនាងមានគ្រោះថ្នាក់ប៉ូលីសបានព្យាយាមតាមដានលើ GPS របស់ទូរស័ព្ទគូស្នេហ៍ខាងលើមុនកើតហេតុឃើញថាมันមានអ្វីខុសប្រក្រតីនោះទេបន្ទាប់មកប៉ូលីសបានប្រើប្រាស់អ្នកជំនាញខាងផ្នែកតាមដានសង្កេតទៅលើកាមេរ៉ាសុវត្ថិភាពក្នុងអគារនិងជុំវិញអគារដែលពួកគេរស់នៅក្រោយមកក៏ប្រទះឃើញរូបភាពរបស់គូស្នេហ៍ទាំងពីរចេញចូលអគារក្នុងថ្ងៃទី20ខែឧសភា
แต่รูปผิวอันตัวบานบางหายเอากรมปุลิดังทาเหตุการบัดโคลนรีรองกรัวอาจปลายคล้ายจีกระในเขตกรรมกำราสวัสดิ์เพียบบานบางหายปีรูปเพียบเปเวเลียขนงยบได้ฉลองโจทั้งไงตีมาภายมวยแข่งอุสเพียปีการเฟิร์ดดำนาจึงโจอาเกจิจารันดองรบบจูจิงอินพร้อมเตียงได้มีนยูนัดท้องสำรามเฮยท้องจิจารันุตรบานบุรอจิซองซายัวดาตะกันซูนกากรอยอักเกียปุลิบบานจอชายแช่ขนมกุมกาปะระเวนซูนได้จนสงสัยบานยกทองตะบอเจ้าหายปัจจุบันโปรเตียเคยเนื้อท้องได้จับบำไนสะสอบกับเนื้อขนมใดซูนแมนทองได้โปรเตียเคยเมียนจำนวนปรำเปอร์ทองทมทมกับขนมรุ่นได้แต่มวยตามรอยรูปเพียบกล้องสวัสดิ์เพียบบ้านบางฮันท่าในรีรองกรัวบ้านบัดคล้วนบรรทัดปีตลอดหมกปีบริโภคอาหารจุ่มกรุษาทั้งไงตีมาภัยแขวสเพียหายยุบนุกคือจะยุบได้มาได้ระบอนเลี้ยงเมียนอาการชื่อตรุ้งนั่งปีบะโดดดังหามตานี้จีอารมณ์สัตย์เชียมระเวียงมาได้หนังโกนได้บ้านดอลดำดังอ้อยคณีได้ดูเต้บ่มนายสะสมขนมทองแตงผมเปิลเติร์บานพนายกสอบใจทุกการปิดนัดนำกลมหลังวิ่งกราการปิดนัดเติร์ปุลีตุตุดำนังทาบ่มนายผมเปิลท้องในคว้าบ่มนายเจียงช่วยระบอบซับกลืนขนมหนังสะเพลียมโนปุลีบานจอตะการตีตังการหายจิตใหม่พร้อมแตงสหการจมูกหนังกลมเนจจำเนียงกระโดดจิกกลมสนอหัดคลั้นดำใบสวายรกบ่มนายได้เนื้อเสียสอตามสมัยระบาดโลกวังยาวทางได้จีบกันลักกรมรีบจำบนซับนังจีเนะดาวโปรโมสะซับขนมเรืองกระไดกังเลอบานใหญ่ทาการเงินระบาดโลกคือทั่วอย่างนั้นช่วยโปรโมทในซับระบาดจุนลงกลัวหมกก้มอ่อยเป็นแหล่งวิ่งได้ตามจมเนื้อคือดำใบเอาจุนลงกลัวบานตะกันสกัดผมปลัวบาสะซับมันเป็นแหล่งประลังนังมันเป็นแหล่งมันอาจจับจีดบานลอยบล็อกบานสดับลือริมจบองขนมกรมหุ่นใหญ่ทาขนมทั้งไงสลับปั่นเปิดทั้งไงระบจนรองกลัวบ่าเปทั้งไงโรคเหมือนเคิร์นกู้ตือเปยบปีเสะมองดับมุ้ยตะมองดับปีอัตเรียนหรือแบบนู้โลกกบานตรลับแต่กันตีตังซูงกันหายแต่งยบตายฉลีดเปย์มุนได้โลกจังปีเตะโลกบานจบมันตุบตักให้กบานเคิร์นจะมองขมามุ้ยชอหมดมันตุบตักมันตัวมกกบานรลีบัตเตอร์แต่โลกมันบานคลายนุเตรุดก่อเจงปีพเตะดำรองเตอร์ซูนกันหายแต่ดองเปตึกดอลโลกบานดำรองเตมือรุนดาได้ประเทศเกินทองลูกมุนเกเป็นโลกตัวบานเนอร์คลันสออยบอสซอมแต่มันเสือคลังลอยหายประกอบท่าเนอร์กบายกบายลูกคือจับบ้าเชียเนอร์สอบบ่มไหนสอบไฮเวียปจิตโดยการกระระบาดโลกแมนจบทั้งไงที่ปั่นเปิลในการสลับระบาดในรองกลัววังอิมินโลกวังกบันสไปร์โลกเคยในทองที่ปั่นใบได้จับในบำนายสะสับระบาดในรองกลัวหายระบาดกบในขนมส้วนกรอยอาเกียตีตั้งแต่มุ้ยนังทองแตงปั่นเปิลขังเลือตามการปีนัดกระสอบใจนังพอตังได้ปุลีโลกเคยบานบังฮันทาจบทั้งไงกันไฮอาจจะยุบทั้งไงตีมาเผยฉลองโจทั้งไงตีมาเผยมุ้ยแข่งอุสเพียจนรองกรุ๊นังจนลำเมอบานชลัวประกายเขี่ยระหดจนลำเมอเชียนดอกกาโยกดำบองวีโกนบ้านังหย่อนยัวเติร์วีเลือในรองกรุ๊ะระหดดอนเนียงดักจอสลับรุ้ยเติร์บโอสะซับโจบรรทุกตักเกาสะเนียงหายเติร์บกับบำใบจีกรอยขนงเปจะมวยคะแนนในพองได้ปุลีบานตัวปรมิ้นปีมันตีแปดสุลิธาเมียงกะในจองกอสำหรับคลุ้นขนงปะระเวนมันตีแปดกรอยปุลีทวกัสราวเชียวหรือสอบบุรอดได้สำหรับคลุ้นเติบดังทาบุรอรุกนี้คือจะคิดตะโกได้สำหรับบมใบซ้อมในรีรองกรัวจะซองซาชมัวจูจิงอินอายุมาไพ่ปมใบชั่นจนละเมื่อบ้านมันซอลตุกเนอสมบทมุจบับได้คลำซาขังขนมลูกกือนในเยอมปีกาสมโตตะการอปกมาได้บอกลุ่นรีไออปกมาได้จำนาระบอกจนละเมื่อจูจูนอินเตอร์บ้านปุลีโปรเตียเคิร์นบ้านสถานขนมรูปเพียบกรรมราสวัสดิ์เพียบจันดาวยนระบอกเกียในขนมทั้งไงตีมาเผยมวยข่าอุสเพียจิจารันดองกอดบ้านจังโจโปรเตียการไฮท์นังพร้อมแต่งบ้านจุยเถื่อกาเรือจุนจูนสำเพ็ดขนมเตี้ยเอาจุนละเมอติดพองป
ูลิสสงสัยทาอปุกมาได้บอจุนละเมออาจุ้ยและบังเรื่องได้จุนละเมอสำหรับจุนรองกลัวบกรวมแตงบกลักภายในริบจำซับบานลืออปุกจุนละเมอในใยขนมซาซับทาเอาไอ้เตอร์ปลอชอมกแฮดไว้ไอ้เตอร์ใบจิรยกเพลสลับปุลิบานเฟอร์กาปังเจ้าตะเลอปุกมาได้จุนละเมอปิดบอสคบคัดช่วยแหละบางจุนละเมอแต่จ้องกร้อยโดยสาพอตังมันกรุบกร้อนตุลาการมันบานสำราญโตตะเลอปะได้ประปนจำนาดังปีนุเตระยะเปรามชนะบางกันลองพอเตอร์ครูซาบอนารีรองครัววังอิมินเมียนกาซอกสดาจิคลั่งได้มันอาจจับจุนละเมอหมอกเฟอร์กาปอนติดโตดำใบหลบเลี่ยงในกำฮอได้เก็บบานเฟอร์ตะการโกนใส่ตายมันแหนกุดระบอกรัวซาหายก็เมียนกาซอกสดาจิคลั่งได้ปุกก้อนมันอาจสไฟรกเคยในกรึงขนมพร้อมเตียงสระระบอนเลี้ยงหมอกก้มเอาลูกริงกายระบอนเลี้ยงวิ่งบานลายสมช่วยจดสัญญา subscribe กดโอเคสัญญากันดังนำไปตัวอ่านปรมิ้นวิดีโอทำไมสมอกรสมจำเรียบเรีย